มาค่ะพี่น้อง เรียกได้ว่าชาวลาวสุดภูมิใจในตัวน้องธิดาลาวเนาะพี่น้องเนาะ ถือได้ว่าเป็นอีกหนึ่งศิลปินตัวเล็กค่ะพี่น้อง อายุแค่ 11 ขวบ แต่ความสามารถเอิ้นว่าเกินตัวจริงๆ เนาะพี่น้องเนาะ นะ เอานี่ล่ะค่ะพี่น้อง เป็นหยังจั่งบอกว่าคนลาวสุดภูมิใจ บ่แม่นเพียงแค่คนลาวสุดภูมิใจเท่านั้น คนไทยก็ภูมิใจในตัวน้องเช่นกันเนาะพี่น้องเนาะ อย่างที่ก่อนหน้านี้ค่ะพี่น้อง น้องได้มีการปล่อยเพลงออกมาสำหรับผลงานเพลงจากใจคนลาวเนาะพี่น้องเนาะ นะคะ ในฝั่งของคนไทยนี่ก็คือภูมิใจในตัวของน้องมากๆ นะคะ ที่น้องเป็นคนลาวนะคะ แต่น้องมีความรักและความเคารพนะคะ ต่อพระมหากษัตริย์ของคนไทยเนาะพี่น้องเนาะ แล้วในฝั่งของคนลาวก็ภูมิใจในตัวน้องคือกันนะคะ ที่มีการถ่ายทอดความรู้สึกนะคะ ออกไปผ่านบทเพลงให้คนไทยได้รู้ค่ะพี่น้องว่า คนลาวนี่ก็คือมีความรักความเคารพนะคะ ต่อพระมหากษัตริย์ของคนไทยเนาะพี่น้องเนาะ หลายคนก็คือภูมิใจในตัวของน้องธิดาลาว ที่เอิ้นว่าเป็นจุดเชื่อม วันเถาะ เป็นจุดเชื่อมทำให้ทั้งสองฝั่งรักและนี่ล่ะเป็นมิตรภาพที่ดีต่อกันเนาะพี่น้องเนาะ เอานี่ล่ะค่ะพี่น้อง อย่างที่เอมมี่ได้บอกไปเมื่อข้างต้นนะคะว่า ชาวลาวสุดภูมิใจนะคะ แล้วก็น้องธิดาลาวสุดปัง ถือว่าเป็นความหวังของหมู่บ้านนะคะ อย่างที่เฮาพากันได้ติดตามทางด้านน้องธิดาลาวมาเนาะพี่น้องเนาะ เฮาก็ได้ทราบนะคะว่า น้องมาทำงานอยู่ที่ฝั่งไทย ที่จริงแล้วนี่น้องก็เป็นคนลาวนี่แหละค่ะพี่น้อง แต่ว่าอาจารย์ภูกับทางด้านแม่พึ่งเนาะพี่น้องเนาะ ก็ได้เห็นถึงความสามารถของน้องธิดาลาว ก็เลยนี่ล่ะ ได้รับมาเป็นลูกสาว มาเลี้ยงมาปั้น มาเฮ็ดงานอยู่ฝั่งไทยเนาะพี่น้องเนาะ แล้วเรียกได้ว่าสุดปังจริงๆ ก็ต้องขอบคุณทางด้านอาจารย์ภูกับแม่พึ่งนำเนาะพี่น้องเนาะ ที่เอ็นดูทางด้านน้องธิดาลาว แล้วก็ปั้นจนเฮ็ดให้มีคนรู้จัก มีคนติดตามน้องวันเถาะนะคะ จนเฮ็ดให้นี่ล่ะ เทิงฝั่งไทย เทิงฝั่งลาว แบบได้พากันรู้จักน้องเนาะพี่น้องเนาะ เอานี่ล่ะค่ะพี่น้อง หลังจากที่น้องได้เฮ็ดงานอยู่ฝั่งไทย แน่นอนค่ะว่าน้องก็ได้เงินเนาะพี่น้องเนาะ ในทุกครั้งที่น้องได้มาลัยพวงใหญ่พวงโต น้องสิบ่แกะ น้องสิบ่แกะ แต่น้องเลือกที่จะเก็บมาลัยนั้นไว้นะ เพื่อที่สิข้ามฝั่งมายังฝั่งลาว แล้วก็นำไปมอบให้กับครอบครัวเนาะพี่น้องเนาะ แล้วทางบ้านของน้องธิดาลาวก็คือให้การต้อนรับ แล้วก็ให้ความอบอุ่นกับน้องธิดาลาวอยู่เสมอ ทุกครั้งที่น้องได้กลับไปที่บ้านเนาะพี่น้องเนาะ น้องธิดาลาวน้องกะนี่ล่ะได้อ้อมกอดนะคะ ได้กอดผู้นั้นผู้นี้ทางบ้านจั่งซี้แหม เพื่อแบบเป็นกำลังใจให้เจ้าของในการสู้งานต่อวันเถาะนะ เรียกได้ว่าคนที่บ้านของน้องธิดาลาวก็คือน่ารักกับน้องมากๆ เนาะพี่น้องเนาะ นะ เอานี่ล่ะนะคะ มิน่าล่ะค่ะพี่น้อง ทำไมน้องธิดาลาวน้องจั่งฮักครอบครัว รักพ่อ รักแม่ รักตา รักยาย รักย่าขนาดนี้เนาะพี่น้องเนาะ นะคะ นี่ล่ะ พอน้องได้มาลัยมานะคะ น้องกะนี่ล่ะ เอามาลัยมาให้ครอบครัวทันทีเนาะพี่น้องเนาะ ก็แสดงให้เห็นได้อย่างชัดเจนเลยนะคะว่า สำหรับทางด้านน้องธิดาลาว การที่น้องไปเฮ็ดงาน เลือกตัดสินใจนะคะ ที่จะไปทำงานอยู่ที่ฝั่งไทย น้องก็มีเจตนาก็คือ อยากสิหาเงินเข้ามาจุนเจือครอบครัว อันใดที่น้องเฮ็ดได้ อันใดที่น้องแบ่งเบาภาระได้ น้องก็อยากเฮ็ด จั่งซี้แหมค่ะพี่น้อง นะคะ ก็คือความคิดนี้ปกติแล้วเฮาสิเห็นแต่ผู้ใหญ่นะคะ ที่แบบมีความคิดแบบนี้ แต่บ่ธรรมดาแล้ว เด็กน้อยสมัยซุมื้อนี้ค่ะพี่น้อง นี่ล่ะ คิดได้แบบนี้ก็คืออยากหาเงินเข้าไปจุนเจือภายในครอบครัวนะคะ ถือว่าเป็นความคิดของเด็กกตัญญูเนาะพี่น้องเนาะ นะคะ นี่ล่ะก็คือบ่ต้องแปลกใจเลยค่ะพี่น้อง เป็นหยังคนไทยกับคนลาวจั่งพากันติดตามและนี่ล่ะ เอ็นดูน้องขนาดนี้เนาะพี่น้องเนาะ เพราะว่าเป็นเด็กน้อยอายุแค่ 11 ขวบ แต่ความสามารถเกินตัว แถมยังมีความกตัญญูเป็นที่หนึ่งอีก จั่งซี้แหม หลายคนก็เลยพากันนี่ล่ะ ให้ความสนใจ ให้การติดตามน้องวันเถาะเนาะพี่น้องเนาะ อ้าว นี่แหละค่ะพี่น้อง เป็นจั่งใดแน่สำหรับในช่วงนี้นะคะ สำหรับในช่วงนี้อย่างที่เฮาพากันได้ติดตามน้องเนาะพี่น้องเนาะ เฮาก็ได้ทราบแล้วนะคะว่า ล่าสุดน้องก็ได้มีการปล่อยเพลงใหม่ล่าสุดออกมาเนาะพี่น้องเนาะ สำหรับยอดวิวในตอนนี้ แอดมินก็บ่ทันได้เข้าไปเบิ่งค่ะพี่น้องว่ายอดวิวได้เท่าไหร่แล้ว แต่ว่าทะยานสู่ 100,000 วิว และทะยานสู่ 100,000 วิวก็ถือได้ว่าบ่ธรรมดาเนาะพี่น้องเนาะ ก็สามารถเข้าไปเบิ่ง เข้าไปกดไลค์ เข้าไปกดแชร์ให้น้องได้วันเถาะนะคะ เอานี่แหละค่ะพี่น้อง ล่าสุดในฝั่งของทางด้านอาจารย์ภู ก็ได้มีการออกมาเคลื่อนไหวแบบนี้ เพิ่นก็บอกว่า ความฝันของเด็กตัวเล็กๆ คนหนึ่งที่ถูกความรักของคนสองฝั่งนะคะ ช่วยกันอุ้มชู กลับบ้านแต่ละทีมีอ้อมกอดให้ทั้งหมู่บ้าน เป็นจั่งใดคะพี่น้อง เอฟซี แฟนคลับหลายคนค่ะได้ติดตามน้องธิดาลาว หลายคนก็คือสิพากันได้ทราบนะคะว่า ทุกครั้งที่น้องมีการกลับบ้านเนาะพี่น้องเนาะ น้องมักสิได้แบบไปกอดผู้นั่นผู้นี่จั่งซี้แหม ไปกอดไปกราบ กราบพู้นเด้อค่ะพี่น้องนะคะ ไปกราบไปขอพรจากผู้หลักผู้ใหญ่เนาะพี่น้องเนาะนะคะ ไปเติมกำลัง ไปนี่ล่ะ แบบสิว่าจั่งใดล่ะ ไปรับความรักนะคะ จากฝั่งลาวว่าเถาะนะคะ ก็เพื่อที่สิเอามาเป็นแรงเป็นพลังให้เจ้าของในการสู้ต่อในฝั่งไทยเนาะพี่น้องเนาะนะคะ แล้วในฝั่งไทยก็ถือว่ามีเอฟซีของน้องธิดาลาวเยอะเช่นกันนะคะพี่น้อง หมู่เจ้าลองสังเกตเบิ่งในทุกครั้งที่น้องได้มีการเดินทางไปหม่องหั้นหม่องนี้จั่งซี้แหม ก็มีคนรู้จักน้องหลาย หลายคนก็มีการแบบมาขอถ่ายรูปกับน้อง จนบางคนถึงกับพูดแบบนี้ค่ะพี่น้อง พูดว่าจั่งใด จนบางคนนี่ถึงกับบอกว่า โอ้ย อยากให้อีหล่านี่มาเป็นลูกเป็นหลานของยายเด้ หลายคนถึงกับว่าขนาดนั้นนะคะ นี่แหละค่ะพี่น้อง หลายคน หมู่เจ้าเชื่อบ่คะพี่น้อง ปู่ย่าตายาย พ่อกับแม่ และกะหลายๆ คน อยากจะมีเด็กที่เรียกได้ว่ามีความกตัญญู พอหลายคนได้เห็นน้องธิดาลาว หลายคนก็เลยแบบว่าอยากได้มาเป็นลูกเป็นหลานจั่งซี้แหมเนาะพี่น้องเนาะนะคะ กะนี่ล่ะ ด้วยความน่ารักของน้องเนาะพี่น้องเนาะ หน้าตาก็งามนะคะ เพิ่นบอกว่าคนลาวนี่มีแต่ผู้หน้าตาดีๆ นะคะ แม่นอีหลีเด้อค่ะพี่น้อง ก็คือนี่ล่ะ น้องธิดาลาวก็คือแบบไม่ต้องไปศัลยกรรมอีกเลย หน้าตา ปาก จมูก ทุกสิ่งทุกอย่าง ผม อะไรเอ่ย อะไรเอ่ยจั่งซี้แหม ก็คือครบเครื่องในตัวคนคนเดียว เสียงนะคะ ก็คือพรสวรรค์ล้วนๆ เนาะพี่น้องเนาะนะคะ หลายคนบอกว่าเหลือตอนนี้ก็คือ ให้น้องกินหลายๆ ให้น้องกินข้าวหลายๆ น้องจั่งสิได้ฟ้าวใหญ่เนาะพี่น้องเนาะ ตอนนี้ก็คือรอเพียงแค่ให้น้องแบบใหญ่ แล้วก็ได้มีประสบการณ์หลายกว่านี้นะคะ เชื่อว่างานอิหยังต่างๆ ก็สิติดต่อน้องมาเรื่อยๆ ตอนนี้งานก็หลายคือกันว่าเถาะเนาะพี่น้องเนาะ ว่ากันว่าก่อนหน้านี้ก็ได้มีการเข้าห้องอัดนะคะ ได้มีการเข้าห้องอัด แล้วก็ช่วงนี้ก็เป็นช่วงของการแบบไปถ่ายเอ็มวี แล้วก็อย่างที่แอดมินได้บอกไปเมื่อข้างต้นนะคะว่า ก็ได้มีการปล่อยเพลงใหม่ล่าสุดออกมาแล้วเนาะพี่น้องเนาะ ก็สามารถเข้าไปเบิ่ง เข้าไปกดติดตามนะคะ ไปส่งกำลังใจให้กับน้องธิดาลาวได้ ดันให้ถึงแสนค่ะพี่น้อง ดันให้ถึงแสน ตอนนี้นะคะ ก็ได้หลายหมื่นแล้วล่ะเนาะพี่น้องเนาะ ก็ถือได้ว่าไม่ธรรมดา ก็ฝากเอฟซี แฟนคลับทั้งสองฝั่งเนาะพี่น้องเนาะ แล้วก็เอฟซีจากหลายๆ หม่องหลายๆ พื้นที่นะคะ ซ่อยกันเบิ่ง ซ่อยกันนี่ล่ะ คอยซัพพอร์ตน้องแบบนี้ไปเรื่อยๆ เนาะพี่น้องเนาะ ก็ถือได้ว่าเป็นเด็กน้อยสุดกตัญญูนะคะ อีกคนหนึ่งว่าเถาะ อายุแค่ 11 ขวบเนาะพี่น้องเนาะนะคะ ก็ถือว่าเก่งมากๆ สู้งานได้คือทั้งผู้ใหญ่นี่ล่ะเนาะพี่น้องเนาะ เก่งอีหลีนะคะ ก็ขอชื่นชมทางด้านครูภูกับทางด้านแม่ผึ้งนำเนาะพี่น้องเนาะ ที่เพิ่นแบบฮักแล้วก็เอ็นดู แล้วก็ปั้นจนเฮ็ดให้แบบมีคนรู้จักน้องธิดาลาวเยอะขนาดนี้ ก็ขอชื่นชมเนาะพี่น้องเนาะ เอานี่แหละค่ะพี่น้อง สำหรับคลิปนี้ก็ขอจบคลิปไว้ส่ำนี้ซะก่อนเนาะค่ะ ก็เข้ามาสวัสดีค่ะ